హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఇవాళ వీడియోలో ఈ రైస్ కుక్కర్ రిపేర్కి రావడం జరిగిందండి. ఈ రైస్ కుక్కర్ని ఏ విధంగా రిపేర్ చేయాలి అనేది ఈ వీడియోలో అయితే చూద్దాము. కంప్లైంట్ ఏంటంటే అన్నం ఉడకముందే బటన్ అనేది పడిపోతుందని చెప్పి అన్నారు కస్టమరు. సో మ్యాగ్నెటిక్ స్ప్రింగ్ అనేది పోవడం జరిగిందండి. అది తీసేసి కొత్తది వేసుకోవాలి మనం. అది ఏ విధంగా వేసుకోవాలి ఈ వీడియోలో అయితే చూపిస్తాను మీకు. మధ్యలో ఉంది కదా, సెంటర్లో ఉండేది మ్యాగ్నెటిక్ స్ప్రింగ్ అండి. మ్యాగ్నెటిక్ స్ప్రింగ్లో మ్యాగ్నెటిక్ అనేది ఫెయిల్ అవ్వటం వల్ల అన్నం ఉడకముందే బటన్ అనేది పడిపోతుందండి. అన్నం ఉడకముందే పడిపోతుందంటే ఒక్క మ్యాగ్నెటిక్ స్ప్రింగ్ వల్ల కదండి, వేరే 2 రకాల ప్రాబ్లమ్స్ కూడా ఉంటాయి. సో గిన్నె ఉంటుంది కదా, అన్నం పెట్టే గిన్నె, ఆ గిన్నె అడుగు బాగాన కరెక్ట్గా సమానంగా లేకపోయినా సరే అన్నం ఉడకముందే పడిపోతుంది. అలాగే మెయిన్ హీటర్ ఫిల్మెంట్ అనేది అది కరెక్ట్గా లేకపోయినా సరే బటన్ అనేది పడిపోతుంది. సో 2-3 రకాల ప్రాబ్లమ్స్ అనేవి ఉంటాయి. సో ఈ ప్రాబ్లమ్స్ వచ్చేసరికి ఏంటంటే ఆ మ్యాగ్నెటిక్ ఫెయిల్ అయిపోవడం వల్ల ఇప్పుడు మ్యాగ్నెటిక్ స్ప్రింగ్ అనేది మనం మారుస్తున్నాము. ఈ విధంగా మార్చుకోవాలి మ్యాగ్నెటిక్ స్ప్రింగ్ అనేది. రైస్ కుక్కర్కి వచ్చేసరికి గిన్నె కూడా బాగానే ఉంది, అలాగే మెయిన్ హీటర్ కూడా బాగానే ఉందండి. రైస్ కుక్కర్ మీద వచ్చే ప్రతి ఒక్క ప్రాబ్లం మీద వీడియోలు తీసి అప్లోడ్ చేస్తాం ఫ్రెండ్స్. ఇప్పటివరకు కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే మా ఛానల్ అనేది సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం వల్ల మేము పెట్టే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ అనేది మీకు వస్తుందండి. ఇక్కడ వచ్చేసరికి వైర్ అనేది షార్టేజ్ అయిందండి. సో ఆ వైర్ వచ్చేసరికి మేము జాయింట్ అనేది చేస్తున్నాము. గిన్నె అడుగుపోకుండా సమానంగా ఉండే విధంగా చూసుకోనండి. ఎప్పుడైనా సరే అది సమానంగా లేకపోయినా సరే ఏంటంటే అన్నం ఉడకముందే బటన్ అనేది పడిపోతుంది. ఓకే అండి, పర్ఫెక్ట్గా ఉంది రైస్ కుక్కర్ కూడా. ఓకే ఫ్రెండ్స్, మా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే తప్పకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.